గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మన ఛానల్ లాంగ్ వీడియోస్లో కుకింగ్ వీడియోస్ చాలా రేర్. ఇది వచ్చేసరికి సెకండ్ కుకింగ్ వీడియో. మంచి కాంబినేషన్ ఉన్న రెసిపీ, చాలామంది ట్రై చేయరు. గోంగూరతో చికెన్ మటన్ కామన్, కానీ గోంగూర ప్రాన్స్ ఎవర్ గ్రీన్. సో ఫుల్ ప్రాసెస్ చూపిస్తాను, లాస్ట్ వరకు చూసేయండి స్కిప్ చేయకుండా. ఇంకా గోంగూర వలవడం అయితే స్టార్ట్ చేశారు. అమ్మమ్మ వాళ్ళు కూడా ఇక్కడే ఉంటారు కదా, ఇంకా అమ్మమ్మ అక్క వాళ్ళు కలిసి వండుతారు. బేసికల్లీ వాళ్ళు అత్త వరుస అవుతారు, బట్ చిన్నప్పటి నుండి అక్క అని అలవాటు. నెక్స్ట్ గోంగూర వలవడం అయిపోయాక ప్రాన్స్ని వలుస్తున్నారు. మార్కెట్లో ఇదంతా చేసి ఇస్తారు, కానీ మేము మాత్రం ఇంట్లోనే చేస్తాము. ఇంకా అక్క ఇక్కడ నుండి చూపిస్తుంది కదా నీట్గా, లోపల ఎలా బ్లాక్ అదంతా ఉంటుంది కదా, అది కూడా తీసేయాలి. నైఫ్ని యూజ్ చేసి చేస్తే ఈజీగా వచ్చేస్తుంది. నెక్స్ట్ మమ్మీ గోంగూర వాటర్లో కడుగుతుంది అనమాట. ఇంకా మనం ఏ ఆకుకూరైనా నీట్గా క్లీన్ చేసుకోవాలి. ఇసుక అది ఉంటుంది కాబట్టి ఒక 2-3 టైమ్స్ వాటర్లో కడిగి సపరేట్ చేసుకుంటే అది ఫ్రెష్గా ఉంటుంది కదా. ఇంకా అదంతా ఒక గిన్నెలోకి తీసుకొని స్టవ్ మీద పెట్టుకోవాలి. ఇంకా అవన్నీ వలవడం అయిపోయాక నెక్స్ట్ కడగాలి కదా, అవి బాగా క్లీన్ చేసుకోవాలన్నమాట. ఇంకా మా అమ్మమ్మ అయితే ఫుల్ నీట్గా ఉండేలాగా అవి తెల్లగా వచ్చేయాలి, ఇంకా అంతవరకు కడుగుతూనే ఉంటుంది. ఇంకా నాన్ వెజ్లో అయితే ఎక్స్పర్ట్, క్లీనింగ్లో అయినా కుకింగ్లో అయినా. ఈరోజు కానీ మా మమ్మీ ప్రిపేర్ చేసి చూపిస్తా. సేమ్ ప్రాసెసే ఎవరు చేసినా. ఇంకా చూసారుగా ఎన్ని టైమ్స్ కడుగుతుందో. ఇంకా ఫిష్ కూడా బాగా చేస్తుంది. ఇంకా నెక్స్ట్ వీడియో పోస్ట్ చేస్తా. ఇక్కడైతే గోంగూర ఆల్మోస్ట్ బాయిల్ అయిపోయింది. ఇంకా నెక్స్ట్ ప్రాన్స్ కడిగేసాం కదా, ఇంకా అవి కూడా స్టవ్ మీద పెట్టేసుకొని కొంచెంసేపు ఉడకనివ్వాలి. ఇంకా దీనిలో అయితే 2 స్పూన్స్ పసుపు వేసుకొని ఉడకనిచ్చుకోవాలి. ఇంకా ఇది బాయిల్ అయ్యాక ఇలా వాటర్ అనేది పైకి వచ్చేస్తుంది. ఇంకా దాని టెక్స్చర్ కూడా మారిపోతుంది, చిన్నగా ముడుచుకుపోతాయి కదా. ఇంకా ప్రాన్స్ని ఒకసారి అలా కలుపుకొని ఇంకా పక్కన పెట్టుకోవాలి. నెక్స్ట్ ఇంకో పెద్ద గిన్నె తీసుకొని ఆయిల్ పోసుకోవాలి ఫస్ట్. ఇంకా ఆయిల్ హీట్ అయ్యాక ఉల్లిపాయ ముక్కలును పచ్చిమిర్చి ముక్కలు 2 ఒకేసారి వేసి వేయించుకోవాలి. వన్స్ అవి వేగాక ఇంకా ముందు బాయిల్ చేసుకున్నాం కదా ప్రాన్స్, ఇంకా వాటర్ అవేమీ రాకుండా ఇంకా ఓన్లీ ఆ ప్రాన్ పీసెస్ వరకు వేసుకోవాలి. ఆ ప్రాన్స్ అన్నీ యాడ్ చేసాం కదా, ఒకసారి మంచిగా కలిపేసుకొని నెక్స్ట్ అయితే కల్లుప్పు యాడ్ చేసుకోవాలి. ఇంకా నార్మల్ సాల్ట్ యూస్ చేయకుండా నాన్ వెజ్ ఐటమ్స్లో ఇలా కల్లుప్పు యూస్ చేసుకుంటే ఇంకా డిఫరెంట్ టేస్ట్ ఉంటుంది అనమాట. ఇంకా కల్లుప్పు వేసుకున్నాక నెక్స్ట్ కొంచెం సాల్ట్. ఆల్రెడీ మనం బాయిల్ చేసేటప్పుడు సాల్ట్ వేసాం కాబట్టి కొంచెం వేసుకుంటే సరిపోతుంది. ఇంకా సాల్ట్ ఉప్పు వేసాం కాబట్టి ఒకసారి మంచిగా కలిపేసుకొని ఇంకా నెక్స్ట్ కారం యాడ్ చేయాలి. మేమైతే కారం ఎక్కువగానే తింటాము. ఇంకా ఆ స్పూన్తో 8 స్పూన్స్ వేసింది. ఇంకా మీరు తినే స్పైసీనెస్ బట్టి చూసుకోండి. కారం ఎక్కువే ఉండాలి, కానీ గోంగూర కూడా ఉంది కదా, సో ఆ పులుపుకి ఇది సరిపోతుంది. అంత స్పైసీగా ఏమి ఉండదు. సో ఉప్పును కారం పసుపు ఇవన్నీ వేసాం కదా, ఒకసారి మంచిగా కలిపేసుకోవాలి. ఇంకా బాగా కలుపుకున్నాం కదా, ఇంకా అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని ఇంకా అది కూడా కలుపుకోవాలి. తర్వాత వాటర్ యాడ్ చేసుకోవాలి. ఇంకా గ్లాస్తో ఒక 3 గ్లాసెస్ వాటర్ అయితే పోసింది. ఇంకా వాటర్ యాడ్ చేయడం అయిపోయాక ఒకసారి బాగా కలుపుకొని సిమ్లో పెట్టుకొని వదిలేయడమే. ఇంకా అది బాయిల్ అవుతూ ఉంటుంది. ఇంకా స్టార్టింగ్లో గోంగూర ఉడకపెట్టుకున్నాం కదా, దానిలో కొంచెం కల్లుప్పు యాడ్ చేసుకొని మెత్తగా చేసుకోవాలి. ఇంకా పప్పు గుత్తితో అయితే ఈజీగా ఉంటుందని దాంతో చేస్తుంది. ఇంకా
ఇంకా బాగా ఉడుకుతున్నట్టు తెలుస్తుంది కదా, ఇంకా ముందు మెత్తగా చేసుకున్న గోంగూరని కూడా యాడ్ చేసేసుకోవాలి. ఇంకా గోంగూర మొత్తం యాడ్ చేసుకున్నాక ఒకసారి మంచిగా మిక్స్ అయ్యేలా కలుపుకోవాలి. ఇంకా ఆల్మోస్ట్ అయిపోయింది. ఫైనల్ టచ్ తాలింపు అనమాట. ఇంకా తాలింపులోకి ఆవాలు, జీలకర్ర, ఎండుమిర్చి, కరివేపాకు, వెల్లుల్లి, పక్కన చిన్న మూకుడు పెట్టుకొని దానిలో ఆయిల్ పోసుకోవాలి. ఇంకా ఆయిల్ హీట్ అయ్యాక స్టార్టింగ్ వెల్లుల్లి రెబ్బలు వేసుకోవాలి. ఇంకా అవి కొంచెం వేగనివ్వాలి. ఇంకా అవి వేగాక ఆవాలు, జీలకర్ర, ఎండుమిర్చి, లాస్ట్లో కరివేపాకు అంతా వేగాక దానిలో కలుపుకోవాలి. ఆ చిన్న క్లిప్ మిస్ అయింది. ఇంకా ఫైనల్గా కొత్తిమీర చల్లుకొని ఒకసారి కలుపుకుంటే కర్రీ అయితే రెడీ అయిపోతుంది. మస్ట్ అండ్ షుడ్గా ట్రై చేయాల్సిన కాంబో అనమాట. బెస్ట్ కాంబినేషను గోంగూర ప్రాన్స్. మీరు కూడా ట్రై చేసేయండి. ఇంకా ఇలాంటి రెసిపీస్, నాన్ వెజ్ రెసిపీస్ అయినా మా మమ్మీ చేసేవి అన్నీ నేను పోస్ట్ చేస్తాను. వీడియో లాస్ట్ వరకు చూసినందుకు థ్యాంక్ యూ సో మచ్. ఎవరైనా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ప్రీవియస్ వీడియోస్ని కూడా చూసి సబ్స్క్రైబ్ చేసేయండి. బాయ్ బాయ్.